హాయ్ ఫ్రెండ్స్, మానవులు ఎలాగైతే భగవంతుని సేవలో తన జన్మను సాఫల్యం చేసుకుంటున్నారు, అలాగే ఈ చెట్టు కూడా భగవత్ కార్యక్రమాలలో ఉపయోగపడి తన జన్మను సాఫల్యం చేసుకుంటుందన్నమాట. ఎందుకంటే హోమాలలో ఎక్కువ ఉపయోగిస్తూ ఉంటారండి ఈ చెట్టు నుండి తీసిన బంకతోటి. అదేనండి గుగ్గిలం. చాలా సువాసన గల అనమాట. హోమాలలో ఎక్కువ ఉపయోగిస్తూ ఉంటారు. ఈ పొగను పీలిస్తే ఆరోగ్యానికి చాలా మంచిదండి. ఈ చెట్టు నుండే తయారవుతుంది ఆ గుగ్గిలం కూడా. దీని ఆకులు రాగి ఆకుల మాదిరిగానే ఉంటాయన్నమాట. ఎక్కువ అడవిలో ఉంటుంది. నాకు సిద్ధేశ్వరం అడవుల్లో కంటపడిందండి. మీ అందరికీ చూపిద్దామని ఈ వీడియోతో మీ ముందుకు వచ్చాను. ఓకేనండి, బాయ్ అందరికీ.